자, 금융집짓기 실전 재무상담 이라고 제가 타이틀을 했는데, 실전은 아무래도 이제 라이브라는 얘기고요. 재무상담이라는 건 건강검진 하는 거하고 똑같다, 이렇게 보시면 됩니다. 그러니까 건강검진을 상담해주는 재정주치다, 이렇게 생각하시면 됩니다. 근데 금융집짓기라는 건 뭐냐면, 금융이 여러 가지가 있잖아요. 예를 들어서 뭐 부채도 있고, 그 다음에 투자도 있고, 그 다음에 저축도 있고, 그 다음에 은퇴도 있고, 그 다음에 보험도 있고, 그 다음에 부동산도 있고, 그 다음에 세금도 있고, 뭐 이렇게 등등등등 금융에 대한 내용이 너무너무 많은데, 이러한 내용들을 하나하나 보기에는 너무 시간이 오래 걸리는 거예요. 그래서 이거를 갖다가 한눈에 알아볼 수 있게 만드는 게 이제 금융 집짓기라는 건데, 요것도 조금 있다가 제가 상담을 할 때 좀 말씀을 드리도록 하겠습니다. 그러면 금융 집짓기 실전 재무 상담이라는 게 어떤 식으로 진행되느냐? 자, 지금 저한테 만약에 상담 신청이 들어왔다라고 한번 해볼게요. 그러면 자, 그분을 대상으로 제가 상담을 하는데, 제일 먼저 상담에서 제일 중요한 건 이분이 어떤 분이시냐, 이게 제일 중요합니다. 그러니까 저랑 같이 상담하시는, 앞으로 여러분이 저한테 상담을 신청하시면 제가 이런 방식으로 상담을 해드릴 텐데, 이분은 도대체 어떤 사람인지, who you are, who are you, 이거죠. 당신은 누구냐. 이걸 저는 이제 인적사항이라고 하는데요. 일단은 제일 먼저 이름과 나이를 제가 이렇게 봤고요. 그 다음에 결혼을 했는지를 물어보고요. 그 다음에 자녀는 몇 명인지, 그러면 몇 인 가족이 나옵니다. 몇 인 가족. 이 가족 수가 중요한 이유는 왜냐하면, 우리가 수입 지출 있죠. 현금으로 매월 얼마 벌어서 얼마 쓰는 거를 결정하는 예산을 잡게 되는데, 예산을 잡을 때 예산의 기준이 뭐가 되냐면 가족 수가 됩니다. 그래서 가족 수가 1인이냐, 2인이냐, 3인이냐, 4인이냐, 5인이냐에 따라서 생활비와 저축, 투자의 비율이 달라지거든요. 그래서 이 가족 수는 매우 중요합니다. 예를 들어서 혼자 사는 1인 가족이라고 그러면 20%를 생활비로 쓰고요. 엄마 아빠랑 같이 사는 사람은 20%지만 혼자 독립해서 월세로 사는 사람들은 30%로 잡아주고요. 3인 가족 같은 경우에는 생활비를 40% 하는 어떤 기준이 있습니다. 요거는 나중에 또 말씀드리고, 그리고 나서 직업, 어떤 일을 하는지, 어떤 일을 해왔고 지금 어떤 일을 하고 있고 앞으로 어떤 일을 할 것인지, 이런 본인의 가치관이나 철학을 아는 거는 굉장히 중요하죠. 물론 상담 시간이 부족하면 뭐 자세하게까지는 물어보지 못하지만, 이런 거를 통해서 그 직업과 관련돼서, 근데 직업 중에서 이제 중요한 건 두 가지죠. 직장인이냐 아니면 개인 사업자냐 아니면 법인의 대표냐, 이런 거에 따라서 크게 세 가지로 나눠지는데, 직장인 중에서도 공적연금을 받는 뭐 공무원이라든가 선생님이라든가 좀 안정적인 노후가, 이런 분들과 국민연금을 받는 일반 직장인들이 나눠지고, 또 노후 준비가 잘 안 돼 있는 개인 사업자들 같은 경우에는 직업적으로 판단이 됐을 때 노후에 대한 부분이 굉장히 좀 중요할 수도 있겠죠. 그리고 직업과 동시에 외벌이냐 맞벌이냐, 이런 것 되게 중요하고요. 그 다음에 기타 고향이 어딘지 여러 가지 이제 중심되는 질문은 많이 있지만, 짧게 상담을 제가 여기에 들어오시는 상담 신청하시는 분에 대해서는 제가 30분에서 한 4, 50분 정도로 끝내야 되기 때문에 짧게 해드리고요. 그 다음에 이제 중요한 게 최근에 경제적으로 가장 관심 있는 내용이 뭔지, 또 고민이 뭔지, 걱정이 뭔지, 문제가 뭔지, 로또로 해서 1억 원이 당첨되었다면 가장 먼저 이 돈으로 하고 싶은 게 뭔지, 예를 들어 빚을 상환한다든가 대출을 상환한다든가, 아니면 자녀가 결혼하는데, 본인이 결혼하는데 신혼집을 마련한다든가, 아니면 뭐 예를 들어 주택을 확장하는 데 쓴다든가, 노후연금을 보태는 데 쓴다든가, 여러 가지 고민들이 있죠. 아니면 지금 주식으로 손실이 너무 많이 났는데 이 주식을 지금 손절해야 되는지 익절해야 되는지, 이런 여러 가지 관심들을 제가 물어보게 됩니다. 그렇게 되면 여러 가지 이제 답변들이 나오는데, 한두 가지 정도 고민을 제가 들어드리고, 이 고민들을
해결하는 게 어떻게 보면 되게 이제 중요한 거죠. 물론 본인들도 자기의 고민을 해결할 수도 있지만 중이 제 머리 못 깎는다고 자기의 문제를 90%까지는 알지만 해결까지는 좀 어려울 수가 있어요. 그럴 때 누군가 그래도 금융에 대해서 이것저것 많이 경험하신 선배분들이 이런 거를 좀 이야기하면 좀 속이 시원한 게 있고 해법, 솔루션이 있죠. 항상 문제에는 해답이 있다. 그렇습니다. 그래서 이런 걸 듣고요. 세 번째는 이제 수입과 지출을 분석합니다. 우리가 정말 뭐 돈에 대한 얘기를 제가 주로 하는데 왜 돈에 대한 거는 이렇게 인기가 없고 영화라든가 아니면 재미있는 게임이라든가 이런 거에 관심이 많을까? 참 제가 많이 고민하는 이슈이기도 한데 저조차도 그래요. 집에 들어가서 좀 쉬고 싶을 때 영화 보거나 드라마를 보지 제가 뭐 이렇게 재테크 관련한 유튜브를 보고 그러진 않죠. 이거는 약간 비즈니스와 관련된 아니면 사업적으로 관련된 내용이고 돈 공부를 즐겁게 하는 경우는 참 특별한 경우가 아니면 쉽지는 않을 거예요. 그래서 돈에 대한 게 머리가 일단 아프다. 그리고 숫자이잖아요. 숫자. 그래서 수입 지출이라든가 또 자산 부채 분석하는 거는 막상 쉽지가 않습니다. 예. 그래서 깨알 홍보를 하면 다음에 또 하게 되는데 오늘 들어오셨던 분 중에서라도 꼭 하고 싶은 상담을 받고 싶은 분은 제 이메일이 썼다가 지울게요. 고릴라 그다음에 다음 .net 시나 전화번호가 010-5424-5332 홈페이지가 네이버에 오원트 금융연구소 이렇게 치시면 맨 앞에 입력할 수 있게 돼 있어요. 그러니까 재무상담 신청을 무료로 편안하게 하시면 제가 이분은 저한테 상담을 신청받고 싶구나 라이브로 물론 내가 전화를 한번 드릴 겁니다. 그래서 라이브로 원하시면 라이브로 하고 그냥 비대면으로 익명으로 하고 싶으면 익명으로 할 수 있으니까 편안하게 신청을 하시고요. 좀 더 긴 시간을 좀 문제를 완전히 해결하고 싶으시면은 유료 상담으로 신청하시면 됩니다. 예, 그거는 상관없으니까 이쪽으로 연락을 하시면 되고 이건 일단 지운 다음에 뭐 제가 아주 훌륭하게 거의 모든 문제를 제가 완벽하게 한다라고는 제가 장담하진 않지만 그래도 도덕적으로 성실하게 여러분의 문제를 때로는 오빠처럼 때로는 아빠처럼 때로는 형님처럼 때로는 동생처럼 이렇게 같은 마음으로 해드릴 수 있다라는 약속, 뭐 그 정도는 할 수 있지 않을까 이렇게 생각을 하고요. 수입 지출 분석하는 거는 오늘 이거를 보시면 여러분 스스로도 할 수 있어요. 자, 그래서 수입 지출 분석은 6개로 쪼갭니다. 그래서 다시 이렇게 쪼개는데 저는 뭐 워낙 많이 해봤으니까 막 쪼개지만 여러분들은 쉽지는 않으실 거예요. 자, 여기다가 수입이 얼마냐 제가 물을 겁니다. 만약에 부부라면은 부부 합산 소득이 되겠죠. 예를 들어 어제 상담한 신혼부부를 제가 한번 말씀해 볼게요. 올 10월 달에 결혼을 하고 하실 계획인데 남편이 한 400 정도 개인 사업자 하시고 부인께서는 한 200 정도 급여 생활자예요. 그래서 합치면 한 600 정도 되는데요. 지출은 생활비가 있고요. 그 다음에 저축 투자로 나누고 그 다음에 노후연금 제가 어제 상담하면서 뭐라고 그랬냐면 자산 관리는 크게 4가지라고 그랬어요. 크게 2가지죠. 수입 지출과 자산 부채 이 2가지로 나누는 거예요. 근데 이 수입 지출이라는 개념이 뭐냐면 영어로 캐시플로우예요. 캐시플로우. 그러니까 돈이 흐르는 거예요. 그러니까 돈이 매월 얼마의 돈이 들어왔다가 월
지출이 얼마 나가는지 흐름으로 보는 거예요. 월 400만 원이 들어왔다가 월 500만, 뭐 300만 원이 지출되고 100만 원은 저축한다. 뭐 이런 게 이제 수입 지출이라는 거고, 자산 부채는 뭐냐면 지금 2월 4일을 기준으로 2월 4일 12시 자정을 기점으로 딱 잘랐을 때 나의 자산은 얼마고, 이 자산이라는 거는 내 명의로 된 거죠. 내 명의. 부동산이 있죠. 내 부동산이 내 명의로 5억짜리가 있으면 이거는 내 자산입니다. 근데 이 부동산에, 이 주택에 뭐 국민은행이나 신한은행이 담보대출을 빌린 게 있을 수 있겠죠. 그러면 이거를 뭐라고 그러냐면 부채라고 합니다. 맞습니다. 유리공주님 지금 재능 기부하고 있는 거예요. 사실은 그렇습니다. 그러면 내가 가지고 있는 내 자산에서 부채를 빼면은 순자산이라고 그래요. 순자산. 이거를 영어로는 뭐 에쿼티라고 하는데 자본이라고도 해요. 이런 표현은 우리한테 좀 익숙하지 않은 게 뭐냐면 이거는 법인에서 많이 쓰는 거거든요. 회사의 재무 상태를 분석할 때 자산이 얼마니, 부채니 얼마니. 그러니까 개인한테는 이런 표현들을 잘 안 쓰다 보니까 개인은 이런 거하고 관계없구나라고 생각하는데 천만의 말씀이에요. 굉장히 이런 거 중요한 거예요. 그래서 두 가지인데 수입 지출이 어떻게 되느냐 하고 내 자산과 부채가 어떻게 되느냐, 이게 엑스레이를 찍는 거하고 동일한 겁니다. 이런 인적상을 가지고 있는, 이런 고민을 가지고 있는 사람이 MRI나 CT에 들어가요. 그 사람이 들어가게 돼 있거든요. 들어가면 CT는 한 3분, 5분? MRI는 뭐 짧으면 20분, 길면 뭐 한 50분, 1시간까지 뭐 이상한 소리가 막 들리고 그래요. 저도 한번 들어갔다 나왔는데 거기에 들어가는 순간 수입 지출을 막 CT가 찍고요. 엑스레이를 찍고 자산 부채 분석하는 게 MRI에서 자기장이 돌아가가지고 막 이렇게 자기장을 쐬는 거나 똑같은 그런 거예요. 그러니까 분석을 하는 거죠. 진단 분석을 하는 거죠. 자, 그렇게 했을 때 수입 지출이 바뀌어야 자산 부채가 바뀐다. 수입 지출이 바뀌어야 자산 부채가 바뀌겠죠. 왜냐하면 수입이 600만 원 버는데 700만 원을 지출하면 남는 돈이 없죠. 그러면 남는 돈이 없으면 어떻게 해요? 빚을 내야 되겠죠. 100만 원어치. 그럼 부채에 들어가는 거예요. 반대로 내가 600만 원을 버는데 생활비하고 다 합쳐서 400만 원밖에 안 쓰고 200만 원 저축해. 그럼 뭐가 되는 거예요? 자산이 되는 거예요. 자산이. 그래서 물론 이제 부채가 들어가 있는 자산도 있지만, 그래서 수입 지출을 먼저 장악을 해야 자산 부채를 장악할 수 있다. 뭐가 문제라고요? 수입 지출이 먼저다. 이게 먼저고 이게 두 번째다. 공교롭게도 제가 지난주, 오늘이 토요일이니까 이번 주죠. 이번 주에 제가 3명의 저희 우리 구독자님, 아니죠, 제 비대면 교육 2월 달에도 다음 주 월요일부터 비대면 교육이 시작되는데 혹시 관심 있는 분들은 저희 홈페이지에 들어오면 신청하실 수 있습니다. 그 비대면 강의에서 저한테 교육을 받으셨던 분들이 또 질문이 와가지고 제가 상담을 해드렸는데 그분이 공교롭게도 3명 다 30대 초반이에요. 31, 32, 29. 그러니까 29인데 이제 올해 30이 됐겠네요. 그러니까 30, 31, 32. 다 30대 초반인 거예요. 여자분 한 분, 대기업에 다니시는 분 한 분 있고, 그 다음에 개인사업자 남자분 한 분 있고, 그 다음에 직장인, 언론사에 다니시는 직장인 한 분 있고. 근데 너무 30, 31, 32. 이분들의 고민들이 너무 유사한 거예요. 급여도 굉장히 비슷하고, 300에서 400 정도? 그러다 보니까 아주 너무 재미있는 포인트를 제가 많이 찾았는데 이런 내용들을 여러분하고 같이 이렇게 얘기해드리면 훨씬 더 리얼하고 우리 유튜브 재테크 과외에서 테마를 가지고 강의해드리는 것도 좋지만 제가 드릴 수 있는 얘기들이 이렇게 좀 자유롭잖아요. 자유롭다 보니까 내가 드릴 수 있는 얘기 뭐 보통 이제 금융인들 앞에서 제가 강의를 하게 되면 뭐 4시간, 5시간도 저 혼자 얘기를 하는데 우리 유튜브 재테크 과외에서는 제가 길게 하면은 우리 가족들한테 혼나거든요. 짧게 해야 돼, 짧게. 그래서 5분이나 10분 만에 끝내야 돼. 예. 그러니까 제가 하고 싶은 얘기도 뭐 마음껏 못하고 이렇게 농담입니다. 예, 농담입니다만은 어쨌든 이렇게 이제 재무 상담 시간에는 누군가를 상담하다 보면
제 안에 있는 많은 지식이나 지혜 같은 것들이 또 이렇게 나올 수도 있거든요. 그래서 이런 채널이 좀 필요하다라고 생각을 했고, 그리고 누군가 실질적으로 제가 도와드리면 한 사람을 살릴 수 있는 그런 일이 되지 않겠느냐라는 어떤 나름의 그런 좋은 취지도 갖고 있으니까요. 관심 있는 분들은 많이 신청하시고, 계속해서 가면은요, 그 다음에 보장성 보험이에요. 보장성 보험. 그 다음에 우리가 대출 원리금이 있죠. 보통 영어로는 요즘에 뭐 DSR이라고 해가지고 내가 월급이 얼마인데 이 월급 중에서 매달 나가는 이자와 원금이 얼마 나가느냐. 보통 대출을 받으면 처음에는 이자만 나가죠. 거치하는 동안 2년, 3년 동안은 이자만 나가다가 거치 기간이 끝나면 이제 원금 상환이 되는데 사실 이 원금 상환이 굉장히 큰 부분이라서 요번에 이제 영끌하신 분들 같은 경우에는 정말 정말 많이 힘들 수밖에 없는 게 이자만 내도 사실 월급의 뭐 한 3, 40% 차지하고 있었는데 원금이 나가게 되면은 굉장히 부담이 되는 거죠. 그래서 제가 어느 대기업 여사원들, 여직원분들 교육을 갖다가 이런 영끌하신 분의 이제 사례를 들었는데 어떻게 제가 뭐 어떻게 도와드릴 수 있는 방법이 없는 거예요. 그때라도 좀 팔으라고 제가 한 1년 됐는데요. 팔으라고 말씀을 드리고 싶었지만 팔리지가 않아요. 서울 신림동 소재 아파트를 영끌어서 사셨는데 굉장히 마음이 좀 아팠어요. 그래서 빨리 그때라도 팔아야 된다라고 말씀을 드렸지만 아마 잘 안 팔렸을 거예요. 그런 상황에서 그래서 여러분들 그 신문이나 방송이나 이런 뉴스 같은 걸 가만히 보시면 항상 보셔야 돼요. 왜냐하면 이게 나를 이렇게 나를 꼬시려고 하는 건지, 이게 진짜 이런 건지를 헷갈려요. 이게 광고인지 홍보인지 진짜 나를 위한 정보인지가 도대체 감이 안 와, 감이. 그래서 약간 좀 이렇게 뉴스를 보실 때 좀 멀리 떨어져서 봐요. 객관적으로. 가까이 보면 내가 거기에 빠진단 말이에요. 그러니까 멀리 떨어져서 보고 또 보고 보고 또 보고 그러면서 나름대로 약간 믿지 마시고 객관적인 것만 좀 견지하시면서 자기의 기준과 원칙을 가셔라. 돈에 대한 기준과 원칙을 가져가는 거는 제가 운영하고 있는 10억 목돈 마련 절대법칙이라는 비대면 4주차 과정이 있습니다. 카페 들어오시면 신청하실 수도 있고요. 그거 들으시면은 좀 기준과 원칙이 좀 명확해지는데 도움이 조금은 될 거라고 생각을 하는데, 물론 다른 좋은 강의도 많으니까 여러분 선택하시고. 근데 서울 같은 경우는 이 대출 원리금이 DSR이 지금 몇 프로냐면 무려 54%나 됩니다. 그러니까 월급을 받으시는 분이 600만 원을 번다고 치면 무려 54%가 한 달에 대출의 원금과 이자로 나가고 있다는 얘기예요. 그러면 65, 30, 300만 원에 64, 24 아니죠? 600만 원에 54%니까 계산이 안 되네. 54%, 324만 원이 대출 원리금으로 나가는 거예요. 그러니까 정말 많은 돈이죠. 그러면 남는 돈이 있겠습니까? 남는 돈이 거의 없겠죠. 그러다 보니까 생활이 어려워진 거고, 근데 물가는 더 올라가는 거고, 도대체 물가는 왜 올라가는 거야? 이유가 있는 거죠. 물가가 올라가는 이유는 사람들이 대출을 많이 받기 때문에 물가가 올라가는 거예요. 이거를 신용 창조라고 하는데, 물론 이번 코로나 때 유동성 때문에 재난지원금을 많이 찍어내서 돈이 많이 풀려서 물가가 올라가는 것도 있지만 본질적으로는 신용 창조입니다. 사람들이 대출을 많이 빌리면 대출을 낳고 계속 대출을 빌려주다 보면 돈이 많아지는 효과가 있습니다. 나중에 기회가 되면 좀 더 말씀을 드리도록 하고, 제 유튜브에 신용 창조를 검색하시면 왜 신용 창조가 대출이 돈을 많이 만들어서 물가가 상승하게 되는 원인이 되는지를 좀 이제 알 수가 있겠죠. 지금은 구슬을 알려드리는 시간이 아니라 구슬을 꿰는 목걸이를 만드는 시간이 바로 요 시간입니다. 그래서 구슬은 유튜브 재테크 과외에서 보시고 재무상담 채널에서는 꿰는 목걸이, 완성된 목걸이를 보시는 거니까 요렇게 되고요. 현재는 요게 한 200만 원, 250만 원, 노후연금 없고 보장성 보험이 한 20만 원,
그다음에 대출원리금이 앞으로 한 160만 원, 요즘 나머지는 잉여고요. 뭐 요렇게 지금 쓰려고 하고 있습니다. 이제 곧 신혼부부이기 때문에 두 분이서 여기가 이제 한 400만 원과 200만 원인데 요걸 합쳐가지고 앞으로 이렇게 쓰겠다라는 거예요. 그렇게 아주 그 부부가 엑셀에다가 아주 알차게 작성을 해가지고 있더라고요. 그런데 문제는 뭐냐면 지금 제가 하고 있는 이런 재무진단, 재무분석, 재무상담은 원칙이 있어요. 이거는 어떻게 해야 되냐면 대충 해야 돼. 대충. 아주 제대로 아주 그 숫자까지 딱딱 맞춰가지고 하려고 하다 보면 머리가 지끈지끈 아파가지고 한 번 할 때는 하는데 그 다음에는 잘 안 볼 수도 있어요. 지금 제가 보면은 지출이 몇 가지로 나눠집니까? 5가지로 나눠져요. 대충 하는 거예요. 물론 생활비는 생활비 안에 들어가는 게 뭡니까? 공과금, 진짜 생활비, 식료품비, 통신비, 교통비, 문화생활비 다 합치고 예비비 이런 것까지 다 합치는 거예요. 생활비에. 중요한 건 뭐냐면 생활비가 아니라 얼마를 저축하고 있고 내 노후에 얼마를 연금하고 있고 보험은 얼마 하고 있고 이렇게 좀 크게 나누는 것이 중요하다라는 거예요. 아주 너무 디테일한 거에 하다 보면 큰 숲을 못 보기 때문에 가능하면 큰 숲을 보고 나무들은 그냥 편안하게 대충 가도 크게 무리는 없다. 중요한 건 뭐예요? 버는 돈보다 덜 쓰는 게 중요하다라는 거예요. 버는 돈보다 많이 쓰면은 많이 지출하면 남는 돈이 없어서 부채만 많아지기 때문에 적자가 되는 거죠. 왜 이런 적자 생활을 면할 수 없느냐면 아주 그 원흉이 뭐예요? 신용카드예요. 신용카드. 그래서 신용카드 대신에 체크카드나 현금 영수증을 활용하시는 게 소득공제에도 효과가 있고 그렇습니다. 자, 그래서 이 신혼부부 같은 경우에는 기준이 얼마냐면 2인 가족이라고 그랬죠. 2인 가족. 2인 가족이면 나중에 기준을 좀 말씀을 드릴게요. 생활비가 30%입니다. 2인 가족이면 2인 가족 곱하기 10%니까 20%인데 여기에 예비비를 10% 합칩니다. 그래서 30%가 되고요. 노후연금은 소득의 10%, 보장성 보험도 10%, 대출원리금도 10%입니다. 근데 보장성 보험 같은 경우에는 뭐 원칙적으로 10%, 5%, 8% 이건 없어요. 이건 없는데 저는 어떻게 얘기했냐면 미혼인 사람들이 보험을 하는 그냥 기준 비율이 있다고 하면 한 5%가 적당하지 않을까? 그 다음에 이분들은 아직 아기가 없는 신혼부부이기 때문에 아기가 없는 신혼부부들은 10%까지는 가족이 있는 경우에 월 수입의 10%가 좀 적당하고 아직 가족이 없죠. 아기가 없죠. 가족이 없는 게 아니라 아기가 없을 때는 지켜야 될 어떤 보험 금액, 사망보험금이라든지 장애라든지 어떤 몸값이 그렇게 지켜야 될 아이들이 없으면 한 7.5%. 근데 나중에 아이를 갖게 되면 이 아이의 미래를 지키기 위해서 아빠의 몸값, 엄마의 몸값에 사망보험금에 좀 높여서 해야 되기 때문에 그때는 10% 이렇게 생각하시면 되고요. 노후연금 같은 경우에는 공적연금, 즉 공무원연금이나 군인연금이나 사학연금이나 공무원연금이나 이런 것들은 빼고 퇴직연금이나 아니면 개인연금만 노후연금에 집어넣도록 합니다. 그러니까 이 수입에는 공적연금은 빼고요. 당연히 그럼 여기서도 빠지겠죠. 그래서 여기에 넣고 여기에 넣으면 복잡하니까 아예 수입에서 빼버리고 그러면 개인 사업하시는 분들은 어떻게 해요? 사업하시는 경비도 수입에서 빼고 지출에서도 빼는 걸로 그렇게 생각하시면 좋습니다. 그래서 노후연금 같은 개인연금에 들어가는 거는 보통 10%로 제가 잡는데 제가 미국의 국제공인재무설계사 CFP 공부를 한 1년 정도 한 적이 있었는데요. 미국에서는 이 노후연금에 대한 비중을 15%로 가져갑니다. 그래서 15%로 가져가기 때문에 송폴 좌님, 새해 복 많이 받으시고요. 오랜만에 제가 유튜브 하죠. 앞으로 가능하면 자주 뵙도록 그렇게 하겠습니다. 그래서 어디까지였죠? 노후연금은 미국은 15%를 하자라고 교과서에 나와 있는데 우리는 그래도 소득의 10% 정도는 장기적으로 투자하자라고 말씀을 드리는 거고요. 수입 지출에서 가장 중요한 테마 2가지는 제가 상담을 하면서 느낀 건데요. 단기와
장기가 있는데요. 단기와 장기가 있는데 단기는 목적 자금을 만드는 데 사용하시고 장기는 보통 뭐 5년에서 10년 이상 가는 거는 투자 상품으로 가는 게 좋다. 5년 이내에는 적금 형태로 안전하게 모아가는 게 좋고 5년 이상 중장기 상품은 투자 상품으로 가는 게 맞다. 애매하게 2년, 3년, 4년, 5년 같은 거를 투자 상품으로 하다 보면 분명히 시작할 때는 투자 상품으로 한다고 했는데 주식시장이 최근 2, 3년 동안 이렇게 변동성이 크게 되면은 원래의 취지와 목적을 잃어버리고 중간에 캔슬하는 경우, 익절하거나 손절하는 경우가 너무 많아서 가능하면 그냥 단기는 안전자산인 적금, 5년 이상 중장기는 투자 상품 이렇게 두 개로 심플하게 나누는 게 좋다. 보통 우리가 좋아하는 뭐 짬짜면도 있죠. 반반 전략. 이게 제일 좋습니다. 반반 전략이 제일 좋습니다. 그래서 기준을 이렇게 하면 예산이 얼마가 되냐면 예산이 3, 6, 18, 180만 원인데 200만 원이면 20만 원 초과한다는 거잖아요. 그래서 진단을 내리는 거죠. 비로소 여기서 이제 재무 진단을 내리는 거예요. 이거 너무 많이 쓰는 거다. 얼마 줄여요? 20만 원 줄이세요. 이렇게 했더니 이제 신혼부부의 표정이 거의 이제 아주 어두워지는 거죠. 예, 점점점 어두워지는 거예요. 왜냐하면 200만 원도 사실 굉장히 스퀴즈하다고 생각했는데 180만 원까지 줄이라니까 굉장한 거죠. 예. 그래서 제가 뭐라고 그랬냐면 15년 안에 10억 원을 만들기 위해서는 이렇게 해야 된다. 그러려면은 256 여기에 이제 요거는 40% 같죠? 40%. 그럼 얼마는 6, 4, 24. 이거는 240만 원. 저축을 해야 되는데 250만 원 하니까 이거는 잘하고 있죠? 아주 잘하고 있습니다. 그래서 250만 원 저축한다고 그랬는데 제가 어떤 목표를 부여했냐면 10년에 15년에 10억 만들기. 제 뒤에 보면 10억 만들기가 있죠. 그래서 누구에게는 꿈 같은 일일지 모르지만 젊은 사람에게는 굉장히 기회가 있다라는 거를 제가 15년에 투자 수익률을 한 10%로 연 잡으면 지금 31살인 신혼부부였기 때문에 46살이 되면 10억 원을 만드는데 얼마씩 저축을 하면 10억 원을 만드느냐 이렇게 보여드렸어요. 그래서 한번 제가 재무계산기라는 걸로 보여드려 볼게요. 자, 10억 원을 만들어야 됩니다. 자, 15년 동안 딱 15년만 저축한다, 투자한다. 투자 수익률은 조금 높게 10% 정도로 운용한다라고 했을 때 한 달에 241만 2천 원씩 15년간 매월 저축이나 투자를 하면 10억 원의 목돈을 마련할 수 있다라고 했죠. 얼마? 240만 원. 그러니까 이 신혼부부는 가능합니까? 불가능합니까? 가능한 거죠. 그랬더니 신부되는 분이 뭐라고 얘기하냐면 제가 이제 한 지금 몇 년 안에 아기를 낳게 되면 일을 그만둬가지고 더 이상 250만 원을 저축하지 못할 수도 있는데 그러면 어떻게 해야 됩니까? 이제 이런 질문을 하는 거예요. 그래서 제가 뭐라고 그랬냐면 모든 재무 상담은 지금을 기준으로 판단을 합니다. 지금을 기준으로 설계하고 계획합니다. 지금을 기준으로 진단합니다. 우리가 병원에 가면 앞으로 어디가 아플 것 같은데 이렇게 하지 않잖아요. 지금 상태를 진단하고 분석해서 수술을 하거나 약을 먹거나 치료를 받는 것이죠. 그래서 재무도 마찬가지예요. 지금 기준으로 계획을 세우고 설계를 하는 거예요. 자, 지금 기준으로 보면 어떻습니까? 240만 원씩 10%라는 게 좀 어려울 수도 있지만 요거는 어떻게 가능할 수 있는지는 제가 나중에 한번 또 말씀을 드리도록 하고요. 아무튼 15년이라는 세월 동안 240만 원을 하기 위해서는 생활비를 200만 원에 고정시켜야 된다라고 제가 말씀을 드렸던 거죠. 그러면 얼마가 됩니까? 200, 450, 450에 180만 원이니까 500, 630만 원이죠. 그러니까 630만 원이니까 생활비 저축을 30만 원을 빼야 되니까 저축을 250까지는 못 하겠네요. 결국 얼마입니까? 요거는 220만 원 정도 하겠죠. 예.
본인들이 그렇게 한다고 했는데 더하기가 안 된 것 같아요. 예, 그래서 이렇게 되고 그 다음에 10%는 60만 원인데 지금 안 하고 있으니까 이건 안 좋은 거죠. 그 다음에 10% 보험은 60만 원인데 20만 원이니까 낮죠. 예, 요것도 안 좋은 거고. 그런데 아까 몇 프로를 하라고 했냐면 7.5%. 20만 원이 많이 부족하죠. 그 다음에 대출 원리금은 원래 10%니까 60만 원인데 집을 사면서 거의 본인들의 돈이 없었기 때문에 거의 청년 대출로 다 뭐 80% 이상을 받은 거죠. 예, 그러다 보니까 이제 대출 월금이 많은데 저는 이해합니다. 이거 뭐 안 좋지만 이거는 뭐 어쩔 수 없는 상황이에요. 지금부터라도 대출 원리금을 갚아 나가면서 요거는 이제 생활을 할 수밖에 없는 그런 구조입니다. 예. 그래서 이건 220만 원이고요. 그래서 생활비를 180만 원까지 줄이면 240만 원이 되는 거죠. 그래서 이제 그 부분을 얘기를 했는데 그거는 아마 이제 부부 둘이서 얘기를 할 거라고 보고요. 그 다음에 수입 지출은 요 정도까지만 하고 자산 부채를 한번 말씀을 드리면 그분들의 자산 부채까지는 공개를 하지 않고요. 자산 부채는 뭐가 있냐면 주택이 있죠. 아파트 같은 거 있겠죠. 그 다음에 현금이 있을 수 있고 CMA나 파킹 통장, 그 다음에 주식이 있을 수 있고 예금이 있을 수 있고 청약저축 같은 게 있을 수 있고 그 다음에 연금을 그동안 쌓아서 연금을 넣어서 쌓인 돈이 있겠죠. 연금을 매달 50만 원 넣었는데 그게 한 10년 쌓였다. 그러면 한 600만 원? 한 6천만 원 정도 쌓였겠죠. 원금이. 이런 거를 연금 적립금이라고 하고 또 저축도 뭐 쌓인 게 있겠죠. 그래서 저축 적립금도 있고 그 다음에 또 청약도 있고 부채는 뭐가 있을까요? 대표적인 게 담보대출이 있죠. 그 다음에 신용대출이 있죠. 그 다음에 기타 지인한테 빌린 것도 있고 요 자산에는 또 가장 큰 게 전세보증금, 월세보증금 뭐 이런 보증금 형태가 있어요. 월세, 전세. 그래서 요 자산과 부채를 빼면 이 순자산이 나오는데 이 순자산을 가지고 분석하는 거에 세 가지가 있는데 첫째가 부자지수고요. 두 번째가 부채 비율이고 세 번째가 비상예비자금입니다. 그래서 부자지수는 보통 이 순자산 있죠? 순자산 곱하기 10 나누기 요 나이 있죠? 나이 곱하기 12 곱하기 월급 이렇게 하면은 부자지수가 나오는데 요 부자지수에 여기다 100을 곱하면 50% 아래면 좀 자산 관리가 매우 취약하다 이렇게 볼 수 있는 거고 요게 100 이하면 보통이다. 200 이하면 우수하다. 200을 초과하면 매우 잘한다. 이렇게 볼 수 있는 거예요. 그래서 여러분도 오늘 방송 끝나고 한번 본인 거를 한번 한 30분 동안 앉아가지고 자산과 부채를 대충 제대로 하면은 너무 힘드니까 대충 한번 분석해보고 또 내일 또 분석해보면 되죠. 모레도 분석해보면 되고 대충 매일매일 하는 게 좋지 제대로 하루하고 끝나는 거는 이래서 이제 지속적으로 안 되는 거예요. 그래서 대충 한번 재미삼아 분석하고 또 내일도 분석해보고 부채 비율은 자산에서 부채를 나누는 거예요. 한번 예를 들어 볼까요? 뭐 예를 들어 총 자산이 5억이고요. 부채가 주택담보대출이 2억 원이 있다고 칠게요. 그러면 공식에 의하면 자산분의 부채죠. 곱하기 100분율로 해야 되니까 100을 곱하면 2 나누기 5. 자, 산수입니다. 2 나누기 5 곱하기 100 하면 40%가 나오는 거예요. 40%. 그러면 이 부채 비율이 어떤 의미가 있는지를 알아야 되는데 일단 요게 0에서 20%까지는 건전, 20에서 40까지는 좀 안 좋은 거예요. 위험하다, 안 좋다, 이런 거죠. 40을 초과하면 요게 이제 매우 위험하다. 근데 많이 넘어가요. 40%를 다 뭐 70%, 80% 넘어가잖아요. 그죠? LTV라고 해서 이런 게 다 넘어간다고. 상당히 이제 국가에서도 뭐 70%, 80% LTV 준다는 거는 매우 위험하게 모는 거예요. 은행한테는 좋겠죠. 이자가 계속 들어오니까. 그러니까 현명한 사람이라면 많이 빌려준다고 많이 빌리는 게 아니라 가능하면 적게 빌리고 그리고 또 은행에서 이자를
차감하는 방식이 원리금 상환이 됐든 이자 방식이 됐든 초기에는 이자를 많이 땡겨 원금을 갚지 않게 해요. 원금 뒤로 미루고 이자를 조기에 땡긴다고요. 그러니까 은행한테는 굉장히 대출만 해주면 아주 좋은 겁니다. 논하는 거예요. 은행 입장에서는. 그래서 대출을 많이 빌리시면 그만큼 은행에 이자를 많이 드린다. 이렇게 생각하시면 되고, 가능하면 대출 없이 가는 게 좋은데 또 살다 보면 그게 안 되잖아요. 대출도 좀 빌릴 때가 있지. 그래서 영원히 0%면 제일 좋은 거고, 1%에서 20%까지는 건전 이렇게 된다. 보시고요. 그 다음에 이제 비상예비 자금이 어떻게 보면 가장 먼저 시드머니를 만들 때 제일 먼저 1순위로 만들어야 되는 게 바로 이 비상예비 자금인데, 비상이라는 거는 이제 이걸 마지막으로 50분 안에 끝내야지 너무 이제 지루하고 그러니까 6명에서 시작해서 지금 21분이 이제 시청하고 계시네요. 예, 그래도 첫날 치고는 성적이 나쁘지 않은 것 같아요. 예, 오늘 들어오시는 분들 복 받으시기 바라고요. 뭐 얘기하려다 말았죠? 예, 딴 얘기로 세면은 이렇게 비상예비자금. 비상예비자금은 우리가 이제 항상 이 컨틴전시 플랜이라는 게 있어요. 여러분에게는 컨틴전시 플랜이 있습니까? 이게 무슨 말이냐? 갑자기 우리 집안에 갑자기 서든리, 이게 갑자기란 뜻이에요. 갑자기 무슨 일이 생기는 거예요. 갑자기 병에 걸리고 갑자기 사고가 나고 갑자기 실직되고 갑자기 문제가 생기는 거예요. 이럴 때는 갑자기 문제가 생길 때는 갑자기 뒤에는 반드시 요게 들어가요. 그게 뭐냐면 돈이에요. 항상 돈이 들어갑니다. 그래서 돈이라는 거는 항상 사랑보다 위대하다 이런 얘기도 있어요. 돈이 사랑보다 소중하지만 위대합니다. 돈이 사랑보다 위대하다? 이게 언뜻 보기엔 이해가 안 되실지 모르지만 돈이 있으면 사랑이 뜨거워지지만 돈이 없으면 있던 사랑도 없어지기 때문에 돈이 위대하다는 거예요. 소중한 거는 당연히 러브가 소중하죠. 그래서 항상 서든리 문제가 생기면 머니가 필요하기 때문에 이 서든리를 대비하는 게 컨틴전시 플랜이에요. 비상사태 플랜이에요. 이 플랜을 위해서는 돈이 있어야 되는데 이게 이머전시 펀드다. 제가 영어를 많이 쓰는 거를 양해해 주시기 바랍니다. 이게 금융을 미국에서 공부하다 보니까 미국 영어로 공부하다 보니까 조금 잘난 척 하는 게 아니라 이머전시 뭐라 그러죠? 이머전시 펀드. 예. 비상예비자금이라고 해서 이머전시 펀드인데 이 이머전시 펀드는 보통 지금 CMA, 증권사에 있는 CMA나 은행 증권에서 하고 있는 이 파킹 통장, 요즘에 파킹 통장도 2에서 5% 넣었다 빼도 이자가 나오는 연 2에서 5% 이자가 나오죠. 이런 통장에 넣어놔야 되는데 우리 수입에 맞벌이는 3개월치, 그 다음에 외벌이는 6개월치를 갖고 있어야 되는 게 원칙입니다. 또 다른 원칙은 뭐냐면 저축이나 노후연금을 뺀, 예를 들어 우리 아까 신혼부부로 얘기하면 이 신혼부부의 컨틴전시 플랜에 대비한 비상예비자금 얼마냐면 맞벌이였죠. 그러니까 맞벌이는 3개월만 있으면 돼요. 한 사람은 돈을 번다는 얘기니까 외벌이면 혼자 버니까 6개월치가 있어야 돼요. 한 월급에. 그래 6개월 동안 전직을 할 수 있는 직업을 찾을 수 있는 기간을 버는 거고 3개월이면 한 명이 돈을 버니까 3개월만 버티면 된다. 뭐 이런 뜻인 거예요. 교과서에 나와 있는 이론이 그렇습니다. 그러니까 맞벌이니까 6에다가 3을 곱하니까 얼마입니까? 1,800만 원이 CMA나 파킹 통장으로 있어야 된다. 이런 뜻입니다. 이런 게 없으면 갑자기 무슨 일이 생기면 바로 대출을 빌릴 수밖에 없는 상황이라는 거죠. 그래서 이 신혼부부에게는 비상예비자금이 없었는데 제가 그 부분은 체크하지는 않았죠. 가슴이 아플까봐 체크하지는 않았는데 어쨌든 이 비상예비자금은 기본적으로 준비가 돼야 된다라는 겁니다. 자, 오늘 이 오상열의 재테크 과외에서 2023년 아주 어려워지는 이 서민 일반 금융소비자들이 어려워지는 금융 환경에 대비해서 어떻게 하면 좀 더 금융위기 전에 나의 재정 상태를 제대로 진단하고 좀 설계하고 실행할 수 있는지에 대한 어떤 안목을 드려야 되겠다 해서 제 수업 시간에 하던 내용들을
좀 이렇게 실전 상담으로 도움을 드리는 걸로 우리 유리공주님 말씀하신 것처럼 재능기부 차원에서 하고 있고요. 아까 제가 중간에 우리 홈페이지와 제 개인 연락처, 그다음에 이메일을 알려드렸는데 그쪽으로 신청을 하시면 제가 익명으로도 도와드릴 수 있고 또 이렇게 토요일 날 실전으로 제가 상담을 해드릴 수 있으니까 여러분들 경제적인 고민뿐만 아니라 기본적인 여러분들의 고민을 어느 정도 해결할 수 있는 시간이고요. 주변에도 좀 많이 말씀드리셔서 제가 이제 오늘 처음으로 첫방 했잖아요. 첫방 했으니까 요거를 갖다가 이제 방송으로 이렇게 만들어서 유튜브에도 올릴 거거든요. 그러면 또 2번, 3번 보시고 복습도 하시고 여러분 것도 만들어 보시고 그리고 이제 다음 주나 다다음 주에는 제가 외부 강의가 있어서 못할 것 같고요. 만약 하게 되면 그 다음 주 정도에 만약 하게 되면 미리 유튜브 커뮤니티에 공지를 드려서 또 미리미리 이제 안내를 해드릴 테니까 들어오셔가지고 상담도 받으시고 다른 분 상담하는 것도 한번 보시면서 저분도 나랑 고민이 똑같네 이런 것도 같이 비교해 보시면 재미있는 내용이 될 것 같습니다. 자, 그래서 오늘 유튜브 라이브 오상렬의 금융집지기 실전 재무상담 1회에 대한 방송을 모두 마치도록 하겠습니다. 여러분 도움 되셨는지 모르겠습니다. 오늘 유튜브에 들어오신 분들은 댓글 창에 댓글 달아주셔도 되고요. 편안하게 종료를 하도록 하겠습니다. 제가 8시에 시작할 때 10분 전에 좀 시작을 했는데 얘기하다 보니까 벌써 1시간이 돼버렸네요. 예. 그래서 오늘 방송은 여기서 마치도록 하고요. 다음에 더 좋은 내용으로 여러분 실전 재무상담을 드리도록 하겠습니다. 아무래도 저 혼자 이렇게 하는 것보다는 누군가랑 같이 라이브로 상담을 해드리는 게 훨씬 재미있고 훨씬 다양한 문제가 나오고 저도 예측이 되는 게 아니기 때문에 어떤 문제가 어떻게 튀어나올지는 몰라요. IRP와 연금저축을 비교해달라든가 변액연금과 연금저축 펀드를 비교해달라든가 아니면 똑같은 ETF를 하는데 SPY, S&P 500이 좋으냐 아니면은 QQQ가 좋으냐 아니면 국내 나스닥 100으로 하는 게 좋으냐 미국 투자를 하느냐 여러 가지 얘기가 나올 수 있죠. 예, 그래서 실전적인 여러분의 재무상담 신청을 많이 기다리겠습니다. 신청을 해주시면 제가 성심성의껏 상담을 해드리도록 하겠습니다. 자, 그러면 오늘 방송이자 상담은 여기까지 하고요. 정확히 마치도록 하겠습니다. 수고하셨습니다.